하늘에서 떨어지는 이 물폭탄, 그냥 비라고 생각하면 큰일 납니다. 무려 77톤의 소화액을 한 번에 뿌릴 수 있는 대형 소방 비행기인데요. 차량 위에 바로 떨어진다면 엄청난 충격이 발생할 수 있을 정도입니다. 그런데 의외로 소화액을 무조건 낮게 뿌리는 건 아닙니다. 너무 낮으면 나무와 식물까지 강한 충격을 받을 수 있기 때문이죠. 그래서 적절한 고도에서 투하해 소화액이 넓게 퍼지도록 만듭니다. 77톤 소방 비행기의 핵심은 물을 많이 싣는 것만이 아닙니다. 어디에서 어떤 높이로 어떻게 뿌리느냐가 산불 진화의 핵심인 겁니다. 하늘에서 떨어지는 77톤의 물폭탄, 생각보다 훨씬 정교한 기술이었습니다.